ปิดคลิปขึ้นมามื้อนี้ก็ป๊าด คำบักใหญ่พี่น้อง ยัดเข้าไป ยัดเข้าไป กลืนก็จนมีจะได้พี่น้องเอ้ย คำใหญ่แฮง พอแต่มาแต่ว่า แต่ว่ามื้อนี้เฮาก็เลยว่าชวนกันกินผัดหอยแครงเนาะพี่น้อง นี่ก่อนอื่นเฮาสิเฮ็ดน้ำจิ้มซีฟู้ดก่อนเด้อ อยากกินอันหอยแครงใส่น้ำจิ้มซีฟู้ดหั้นนะพี่น้อง ที่เขาปั่นสีเขียวๆหั้นนะ มื้อนี้ก็เลยมาเฮ็ดสูตรเขานะพี่น้อง ก็บ่ได้ใส่ผงหลาย กระเทียม แล้วก็พริก พริกข้อยก็สิใส่เป็นสีเขียวหมดเด้อพี่น้อง สิใส่สีเขียวหมด แล้วก็สิใส่น้ำตาลมะพร้าวลงไป ตามด้วยน้ำมะนาว แล้วก็น้ำละลาเนาะ ปั่นนี่ก็ปิดมีแน่นพี่น้องเอ้ย ฟงเต็มหมด ก็เลยได้ปิดใหม่ แล้วก็ปั่นใหม่พี่น้องเอ้ย เสื้อข้อยน่ะเต็มด้วยพริกทั้งแขนทั้งแขนทั้งขา บอกเลยว่าเต็มหมดเลย แซ่บๆ ก็เลยไปล้างก่อนเนาะพี่น้อง ตัดภาพมาตอนนี้ก็แล้วแหละเด้อ นี่เฮาก็สิมาใส่กุ้ง มีกุ้งโละเนาะพี่น้อง อันนี้ก็เป็นหอยแครง ป๊าด หอยแครงก็หวานเจี๊ยบเลยนะพี่น้อง โอ้ย แซ่บๆ มาเด้อ กินนำกันพี่น้อง แซ่บๆ อันนี้ก็เลื่อนไปเลื่อนมาก็เห็นเขาเฮ็ดพี่น้องเอ้ย เห็นเขาเฮ็ดแล้วก็อยากกิน อยากเฮ็ดตามเลย บัดนี้ก็ได้ มื้อนี้ก็เลยสิมาเฮ็ดเนาะ อันนี้ก็สิเป็นใบผักสะระแหน่นะพี่น้อง หรือผักเสี้ยนบ้านเฮาเนาะ เฮาก็สิทำการกินแล้วเด้บัดนี้ โอ้ย ตักเฮา ตักเฮา บอกเลยว่าเต็มคำอะเนี่ย ไปวัดมื้อนี้พี่น้อง ถ่ายรูปออกมา อู้ ตกกระเจิอว่าเฮาน่ะคือโอนคือตุยแท้ว่าซั่น แต่ละมื้อนี่ไม่เห็นเบิ่งตัวเองกิน ยัดเฮา ยัดเฮา พี่น้องเบิ่งจากการกินเนาะ ว่าตัวเองตุย ไผเฮ็ดตกเจิอ ภาพมาที่สามีข้อย เพิ่นสิมาโละหอยแครงเบิ่งแหน่พี่น้อง ซื้อมา 3 โล มื้อนี้ก็ได้ อุ้ย นี่ล่ะ เวลาเฮากินของแซ่บๆ ก็คิดฮอดเด้พี่น้อง คิดฮอดพ่อ คิดฮอดแม่เนาะ คิดฮอดคนที่เฮาฮักนั่นล่ะ อยากให้เพิ่นกิน แต่ว่าเฮ็ดแนวใดมันอยู่ไกลเนาะพี่น้อง เวลากินของแซ่บๆ นี่ก็ได้ ตัดภาพมาตอนนี้ อันนี้ก็คือวงเฮ็ดพี่น้องเอ้ย ระหว่างข้อยเฮ็ดน้ำจิ้มแล้วก็ยังเต็มอยู่ ข้อยบ่ทันได้เก็บไปกวาดไปกวาดเพิ่นเลย มื้อนี้ก็สิมีสองน้ำจิ้ม สิมีน้ำจิ้มถั่วตัด แล้วก็น้ำจิ้มซีฟู้ด ป๊าด พี่น้องเบิ่งนะ แกะหอยแครงออกมาปื๊ด หวานเลย มา แกะหอยแครงแล้ว เฮาก็มาทำการผัดเลย ก็สิมีผักสลัดเนาะพี่น้อง แล้วก็ใส่ข้าวปุ้นลงไป แล้วก็ใส่หอยแครงลงไป ใส่ลงไปให้มันหมด แล้วก็เนื้อปลา อุ้ย เนื้อปลาตัวนี้ก็โตเยอะๆ พี่น้องเอ้ย ซื้อมาสองโต มื้อนี้ก็ตั้งเจอว่าเขาไอ้ทงสิมากินนำ สุดท้ายเขามากิน มื้อนี้ก็เลยพากันกินสามคนเนาะพี่น้อง กินกับไอ้ย่า แล้วก็สามีข้อย แล้วก็ข้อยสามคน ตอนทำอิดว่าไอ้น้อยกับไอ้ทงสิมากินนำ เพราะว่าไปวัดไปวานำกันหั้นนะ ไปตะลงตลาดก็ซื้อว่า เออ เอาอันนี้มากินพร้อมกัน ว่าสุดท้ายเพิ่นสิมากิน พี่น้องเอ้ย งอกกันเนาะ บ่เป็นเพลิม มื้อนี้สามีข้อยจัดผู้เดียวจนหมดเลยพี่น้อง ระหว่างที่กินนี่ข้อยคิดว่าสามีข้อยกินหมดไป 2 โลพุ้นละ แต่สำหรับข้อยก็กินหลายเติบ โฆษกไอ้น้ำเพิ่นก็ว่า โอ๊ย อ้ายกินขนมจีนอิ่มแล้ว เพิ่นว่าเห็นหน้าจังว่าไปผู้ใด สุดท้ายเขาก็กินจนหมด บัดกินหมดแล้วพม่าใส่หอยแครง อ้าว เจ้าสิมาถามหาหอยแครงอีหยังอีก ก็เจ้าบอกว่าเจ้าบ่มา สุดท้ายก็ยังเหลือปลาอยู่ตัวหนึ่ง เพิ่นก็เลยทำการกินปลา ผัดปลานั่นล่ะพี่น้องเอ้ย ส่วนหอยแครงก็หมดแล้ว เพราะว่าสามีข้อยนี่ โอ้ย ให้หลงเหลือบ่ได้เด้หอยแครงนี่ เพิ่นสิแกะกินจนหมด เพราะว่าเป็นคนมักกินหอย มักแฮง คันเว้าเรื่องหอยนี่ หอยทุกชนิดกินได้หมด น้อยกับเอ้ยน้ำเพิ่นก็ได้มานำหลัง ก็เลยได้พากันกินปลานั่นล่ะพี่น้องเอ้ย ส่วนหอยแครงก็บ่ได้กินมื้อนี้ก็เพราะว่ากินหมดแล้ว บ่ว่าหลายเฮาเลยก็กินหมดพี่น้อง สำหรับหอยนี่ โอ้ย มื้อคืนนี้ก็กินหอยแมลงภู่ ตื่นมื้อเช้ามาก็กินหอยแครง ค่ำมาก็กินหอย โอ้ย เมื่อยนำหอย มาเด้อ มาเด้อพี่น้อง กินนำกัน เว้าไปเว้ามาก็ลืมชวนให้พี่น้องมากินนำกัน มื้อนี้ก็กินกันสามคน ก็หมดคือเก่านั่นล่ะพี่น้อง แต่ว่าปลาน่ะเหลืออยู่โตหนึ่ง พอดีเขาไอ้น้ำมานำหลังก็กินไปเนาะพี่น้อง ส่วนหอยก็มีเหลือเพ้อได้ เพราะว่ากินหมดแล้ว นี่ล่ะ คันได้ลงตะเฮือนตะซานไปแล้วพี่น้องเอ้ย คือว่าหมดว่ำๆไปเลย ได้เงินค่ำก็มีหมดนำเพลิง หมดนำอันกินนี่แหละ สำหรับอันกินนี่ข้อยทุ่มเต็มที่นะพี่น้อง แต่สำหรับอันอื่นก็บ่ค่อยซื้อปานเลยหั้นนะ เพราะว่าเฮาเน้นเรื่องกินหลายกว่า เพราะว่าเป็นคนมักกินทั้งสองผัวเมียเลย ระหว่างที่กินอยู่นี่ก็โทรหาแม่ย่าพี่น้องเอ้ย โทรหาว่ามื้อนี้ก็กินผัดหอยแครงมาแต่วัดแต่ว่า พอโทรหาแม่ย่า แม่ย่าก็โอ้ย สะออนเด้ เพิ่นว่าอยากกินเนาะ แต่ว่าเฮ็ดแนวใดเนาะ อยู่ไกลเนาะพี่น้อง เวลากินนี่ก็คิดฮอดเพิ่นอยู่ใด แต่ว่าเฮาก็อยู่ไกลเนาะ เอาไว้มื้อบ้านแล้วสิซื้อมื้อ